มันปลุกหื้อขนลุก คนตี้ขี้คร้านก็บิดโงดบิดงาด ลุกดีจา ลุกดีจา บิดนะ บิดไปบิดมาหลับต่อ ก็ปะกั๋นเนาะ ในรายก๋านปกิณกะแห่งธรรมะสัพเพเหระ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ญาติโยม อาตมามีความตั้งใจ๋ อยากหื้อโยมตั้งใจ๋เวลาไหว้พระสวดมนต์นั้น ขอถวายเป๋นพลัง ขอหื้อสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอต้านได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอต้านมีสุขภาพพลามัยดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพระพรรษายิ่งยิ่งขึ้นไป อาตมามีความเจื้อพลังนั้น ทำบ่อยๆ ก็เกิดผล ขอญาติโยมทุกคนตั้งใจ๋เน่อ เอาละ ก่อนอื่นนั้นต้องเอาพระรัตนตรัยเป๋นสรณะ เป๋นตี้เปิ้ง เอามาไหว้พระพร้อมกั๋นนะ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจ ฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโต หัง ภะกินิ อะริยะยะ จาติยะ ชะโต นะ ภิ จานามิ สัญจิ จา ปะนัง จีวิตา โวโร เปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติ สังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพา นายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปีริโต จุนทะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สะโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต กรมอุตุเปิ้นประกาศตักเตือนไว้ว่า ระยะนี้ระวังเรื่องฟ้า เรื่องฝน เรื่องลมแปรปรวน คือนับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันบ่าเดี่ยวเนี่ย ญาติโยมแถวบริเวณหนองตองและใกล้เคียงนั่นน่ะ โอ้ ตกเย็นมาหน่อย สักบ่าย 3 บ่าย 4 น่ะ ลมโส ลังจะตุ้ยมายุยเข้าเหล่า เอื้อนไปอะ มอกแผ่นดินลายไปโลโตเตเนี่ย นี่ แล้วตกเย็นมาเอาหำแล้ว เฮ้ย ญาติโยม ลมแรงกว่าเก่า ฟ้าฮ้องกลึ้งกลึ้งอยู่ในห้อง โอ้ ใผมาล่นบนนี่แต่ว่านะ กิ้งอะหยังตวยก็ดังแต๊ดังว่า ฟ้าฮ้องน่ากลัว เลยปิดโทรทัศน์ ก่ำลังจะดูข่าว โอ้ ก็นึกว่าจะลงหาบะ บะ บะ เอกา ก็ลงหื้อมิดมัด มิดมัด เวลาประมาณทุ่มป๋ายแก่ๆ อาตมาก็ก๋างจ้องอะเนาะ ลงไปเตสน์ในงานขาวดำตี้เขามาไว้ตี้วัดหนองตอง เตสน์เรื่องพระในบ้าน เตสน์หื้อศรัทธาฟัง เตสน์หื้อคนนั้นคนนี้ฟัง ก็บ่ได้เตสน์หื้อคนต๋ายฟัง เพราะคนต๋ายมันบ่ฮู้เรื่องละ ญาติโยมคนตี้ไปจะฮู้เรื่อง เมื่อเตสน์จบ กลับมากุฏิตี้พักผ่อน ยังค้างอยู่ก็กะลึ่งกะลึ่ง ญาติโยม ตางปู๊นเป๋นยายพ่อง ป้อออกแม่ออก ตี้อยู่ตางไก๋ บ่ว่าเจียงใหม่ในเมือง แม่ริม แม่แตงเนาะ สันทราย เมืองเป้า ดอยสะเก็ด แม่ออน สันก๋ำแปง ตังบ้านธิ เมืองละปูน บ้านฮุ่งนะ เมืองลี้ ตังแม่วาง สันป่าตอง หางดง ดอยหล่อ จอมตอง ตังเปาะ อำเภอฮอด อมก๋อย บ้านฮุ่ง นี่ก็ว่าละ ดอยเต่า เป๋นจะฮือพ่อง บางตี้ก็หนักนะ อย่างบางจังหวัดนี่ โต้ หลังคาปิวว่อน พืชผลก๋านเกษตรตี้ปลูกไว้ จะได้กิ๋น จะได้ขายล้อมป๊อม ถูกลม ถูกฝนตกใส่ บ่าเห็บตกลงมาเสียหมด อันเนี้ย ตางเฮายังมีพ่องมีหลายเตื้อ ก็จะไปประมาทเน่อ ไปประมาท ปี๋นี้ ตะวานี่บ่ได้ไปตี้ไหนวันยังค่ำนะ อยู่กับวัดกับวาแต๊ๆ เป๋นวันปลอด บ่ได้มีกิจไปตี้ไหนได้ตังสิ้น สำหรับคณะครู กศน. วันตี้ 28 เนาะ ปะตุ๊ลุงตี้แม่ริมนะ ปะตุ๊ลุงตี้แม่ริมตี้ 28 กิ๋นข้าวงายแล้วเนาะ จะไปบรรยายธรรมหื้อฟัง ตะวานี่คนมาดามางานศพก็ถามหื้อหมด ตุ๊ลุง สังขารล่องวันหยัง เอกล่องตึงวันตึงวันน่ะก็สังขารน่ะ อายุของคนเฮามันก็ล่วงโรยไปตึงวันนะ อันเนี้ยมันเป๋นปริศนาปัญหาธรรม แต๊จริงตั๋วเฮาเนี่ยตี้นั่งอู้กั๋นนี่ก็ล่องก็ล่วงไปตึงวันตึงวัน ตุ๊กลมหายใจ๋เข้าออกอะ แต่ถ้าต๋ามภาษาของคนปี๋นี้ก็สังขารล่องวันเสาร์เนาะ วันตี้ 13 อันนี้วัดหนองตองนะ เอาต๋ามธรรมเมือง ขี่ปราสาทไปโลด โธ่ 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 มือเบื้องซ้ายถือขวานตอง บ่ใจ้ธรรมดานะญาติโยม มือเบื้องขวา มือเบื้องขวานั้นก็ เบื้องขวาลูบกลางเฮาเว้ยเนาะ ลูบกลาง ลองลูบ ลูบหนตะวันออก ไปสู่หนตะวันตก จ้วยใต้หรือแจ่งใต้ นางตี้ฮับนั้นจื้อว่านางสุธา นั่งคุเข่าฮับเอาลอ ปี๋นั้นฟ้าฝนดี ตี้หัวปี๋ ก๋างปี๋ก็จะแห้ง ระวังไฟจักไหม้บ้านไหม้เมือง ไหม้หอไหม้เฮือน ไหม้แพะไหม้ป่า อันไหม้ป่านี่เจื้อขนาด ไหม้บ้านก็มีละ ไม้เสลียมนะ เป๋นใหญ่กว่าไม้ตังหลาย ยอดมันกับ อันนั้นกับอันนี้เนาะ ตี้เปิ้นมักตี้กุ้ยใส่ กุ้ยใส่อันนั้นยอดเสลียม กับแมงมันจ้ำ เป๋นใหญ่กว่าไม้ตังหลาย หญ้าแขมนี่เป๋นใหญ่กว่าหญ้าตึงหมดตึงมวลเน่อ หญ้าแขมนะ ปะโถ โถ โถ สัตว์ สี่ตี๋น สองตี๋นก็จักแป๋นของแดง ของดำ ของเหลืองจักถูก ปี๋นี้ตุ๊เจ้าราคาบ่ขึ้นเลย บ่ใจ้เน่อ เปิ้นหมายเถิงสิ่งของต่างๆ ตี้มีสีเหลือง มันจะถูก อันนี้ก็ตึมข้าเจื้อแต๊ลอ เพราะทองคำขึ้นไปเป๋น 40,000 ป๋ายเนาะ คนเกิดวันอาทิตย์จักมีโจคมีลาภ มัวแต่นอนคูเหยียดคูยันรอโจครอลาภ บ่ได้กิ๋นเน่อ บอกเหีย ต้องหมั่นต้องขยัน ฉันทะ วิริยะ จิตตะ วิมังสา อาจ๋ารย์แน่แต๊บ่แป๊เครื่องหมุน เจียงใหม่ปูนเหลือก้าเตี๋ยวก้อม ระวังไปหวังกับมันก็บ่ได้ นะ วันหยังถ้ามันก็มีโจคหมด ติดจันทร์ก๋านพุธพฤหัสศุกร์เสาร์ ถ้าขี้คร้านก๋านบ่เยียะบ่ทำนี่นะ ก็มีโจค คนเกิดวันพฤหัสจะมีเคราะห์ นี่เปิ้นก็เตื๋อนไว้ หื้อระวัง เปิ้นว่าอย่างอี้แล้ว เฮาก็ต้องระวัง จะไปขาดสติ จะไปตางเหนือตางใต้ วันตกวันออก ใก้ๆ จะอู้จะจ๋า จะเยียะจะทำอะหยังก็ต้องระวัง เพราะทุกวันมีเคราะห์ได้ ติดจันทร์ก๋านพุธพฤหัสศุกร์เสาร์ โยมต้องไปผ่อโฮงยาสวนดอกนั่นกะ โฮงยาไหนก็จ้างเต๊อะ ลุงเกิดวันหยัง วันอาทิตย์ ขาหัก เกิดวันหยัง วันอังคาร แขนหัก หัวแตก เนี่ย ได้ผ่า ได้เจ็บ ได้เป๋น ฉะนั้นเปิ้นเตื๋อนมาก็หื้อฟังเหีย คนเกิดวันพฤหัสจะมีเคราะห์ ก็หื้อไปปู๋จาพระเจ้าเจดีย์ต๋ามวัดต๋ามวาเหียเน่อ ก็ทำบุญลูก ญาติโยม สร้างบุญเอาดีนั่นน่ะ นักกว่าความบ่ดี มันตึงสู้ดีตึงบ่ได้ แล้วก็ปล่อยสัตว์สองตี๋นเน่อ นะ อยู่วุฒิจ๋ำเริญก็เป๋นก๋านหื้อจีวิตเนาะ เขาจะเอาไก่ไปฆ่า ก็จะเอาเป็ด ก็จะเอานก เอาหยังก็จ้างไป อย่าไปฆ่ามัน อย่าไปทำร้ายมัน ปล่อยมันไปเหีย แต่ยังว่านกบ่าเดี่ยวก็หลวกนะ ตี้เขาใส่ เขาเอาใส่อัน ใส่กล่องน้อยๆ นั่นน่ะ ใส่ซ้าน้อยๆ ไปขายต๋ามวัดต๋ามวาตี้หั้นนี่ ปล่อยไปปุ๊บ มันบินปิ๊กมาตี้เก่า เขาเอาอาหารจุมัน แล้วก็ดำหัวนี่ เปิ้นบอกว่าหื้ออ่อยหน้าไปหนตะวันตกแจ่งเหนือเน่อ จักอยู่สุขสำราญเวลาดำหัวดำหยังนี่นะ อันนี้ก็ฝากไว้กับญาติกับโยม ก็อู้จ๋ากั๋นตึงวันนะ ตี้อยู่ตวยกั๋นนั้น อู้จ๋ากั๋นก็ตึงวันนะ ญาติโยมตังหลาย ความสุขของมนุษย์ของคนเฮาเนี่ย ต้านตังหลาย มันเป๋นความสุขตี้อาศัยวัตถุสิ่งของภายนอกก็มี มันอาศัยตางตี้มาสนองตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋ายก็มี มันจัดเป๋นความสุขตี้หยาบ ต๋าหันรูปชอบอกชอบใจ๋ หูฟังเสียงม่วนม่วนใจ๋ มันเป๋นความสุขตี้หยาบนะ มันเจือปนไปด้วยสิ่งตี้มันยังจะมีก๋านเปลี่ยนแปลง เจือปนไปด้วยความตุ๊กข์ ฉะนั้นความสุขเหล่านี้ยังบ่เตี้ยงแต๊แน่นอน บางอย่างได้มาเนาะ ก็เป๋นสุข ถ้าบ่ได้มาก็เป๋นตุ๊กข์ บางสิ่งบางอย่างต้องฮักษา ต้องยึดติดนะ เมื่อเป๋นอย่างอั้นก็อึดอัดหวงแหนสะปะสะเปด แต่มีความสุขอีกอย่างนึ่ง เป๋นความสุขตี้จีรังยั่งยืน เอายึดยืนอยู่ในศีลในธรรมของพุทธเจ้า หมั่นพิจารณา หมั่นพิจารณา ญาติโยมต้านผู้ฟังตังหลาย พิจารณาให้เถิงตั๋วเก่า เถิงตั๋วเองเนี่ยตลอดเวลา ว่าบัดเนี้ย เฮามีความสุขกับเฮามีความตุ๊กข์ สุขมันเป๋นจาใด ต้องกึ๊ดดูดีๆ ถ้าเป๋นความสุขภายในนั่นน่ะ มันบ่ต้องตี้จะต้องอาศัยสิ่งภายนอก มันเป๋นความสุขตี้เกิดขึ้นในจิตใจ๋ ใจ๋สะอาด บ่มีหยังมาปะปน ใสสะอาด ใจ๋สงบ บ่ดิ้นรน บ่กระวนกระวายใดๆ ตังสิ้น ก็เพราะว่ามันบ่สนใจ๋เรื่องกิเลส จิตใจ๋มันก็เลยบ่กระวนกระวายเนาะ ป้อออกแม่ออกเนาะ เป๋นเสรีภาพมาก เป๋นอิสระ เมื่อใจ๋มันบ่หนักไปด้วยตั๋วกิเลส ใจ๋บ่กระวนกระวาย มันก็โปร่งใส ใจ๋ก็บ่คับแคบ ในด้านใจ๋ก็สว่างไสว สิ่งตี้ทำหื้อสว่างไสว คือสิ่งตี้ฮู้จริง ก็คือด้วยปัญญา หันสิ่งตังหลายตึงมวลนั้นน่ะ ญาติโยม ว่าเป๋นของจริง เช่น หันความเจ็บ ความแก่ ความต๋ายเป๋นของจริง มันก็เลยสมดุลกั๋น บ่มีความสุข ฮู้สึกว่าขาดแคลน ฮู้สึกว่าบกพร่อง นะ บ่ว้าเหว่ แต่มีความแช่มชื่นเบิกบาน อิ่มเอิบจิตในใจ๋ อันนี้ญาติโยมเป๋นความสุขตี้เกิดขึ้นภายในนะ เหมือนป้อออกแม่ออกได้ฟังธรรมแล้วม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ อันนี้ก็ขอฝากไว้เป๋นข้อคิด ขออนุโมทนาต่อแม่อุ๊ยแก้วดีเกษมเนาะ เปิ้นได้ร่วมเป๋นกองทุนซื้อเครื่องมือการแพทย์ เครื่องช่วยหายใจ๋ไว้ห้องไอซียู องค์ยาหางดง ฝากโยมหนานวุฒิชาติไว้ 1,000 กล่องบุญ ตานไปหาป้อหนานแก้ว แม่อุ๊ยคำ ก๋านคนซื่อ คุณอินคำ คุณอินสอน และคุณสุรพรเกษม ตลอดจ๋นเตบุตรเตวา ขอบุญกิ๋นบุญตานรอดเถิงเติงด้วยจิม อนุโมทนาต่อแม่แก้วดีเกษม ดอยสะเก็ดกำเนิด ก็ร่วมมาอีก 500 กล่องบุญ ซื้อเครื่องมือการแพทย์ อนุโมทนาขอบใจ๋ต่อแม่บัวคำสุริยา อันนี้ก็ร่วมมาอีก 1,000 กล่องบุญ ซื้อเครื่องมือการแพทย์ แล้วก็ขออนุโมทนาขอบใจ๋ต่อแม่สมหมาย จักแก้ว บ้านต้นงิ้ว นะ ตำบลสลัมราช อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ อีก 200 กล่องบุญ ทุกคนนี้เปิ้นจะฮู้จื้อเก่าเนาะ หลวงป้อบุญตัน ตุ๊เจ้าตัน สาธุเจ้าตัน โอ้ อย่างเงี้ยดี ฉายาปริสุทโธเนาะ ป้อออกแม่ออกเนาะ ศาลาตุ๊เจ้า ฉายาตุ๊เจ้าตรงนี้นะ ปริสุทโธ พระครูบุญตันปริสุทโธ นี่ก็ขอฝากไว้ ขอบใจ๋ต่อทุกท่านทุกคนเน่อ เอาละ อู้จ๋าไปมาก็เป๋นเวลาพอสมควรเนาะ อายุ วัณโณ สุขัง พลัง จุ่งบังเกิดมีแก่ญาติแก่โยมทุกท่าน